హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారు కదా. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సాయివి మంజరి ముచ్చట్లు. ఈరోజు నేను యాక్చువల్గా నవరాత్రి టైంలో మేము శ్రీశైలం వెళ్ళామండి. సో అది ట్రావెల్ వ్లాగ్ చేయబోతున్నాను. మేము అక్కడ మల్లెల తీర్థం వాటర్ ఫాల్స్కి వెళ్ళామండి. అండ్ నెక్స్ట్ జంగల్ సఫారీ. ఈ రెండిటి మీద నేను ఈ వీడియోస్ చేద్దాం అనుకుంటున్నాను. సో పార్ట్ 1 పార్ట్ 2 ఉంటుంది. శ్రీశైలం వెళ్తూ ఉన్నప్పటి నుండి ఇంకా అమరాబాద్ ఫారెస్ట్ది ఆ రేంజ్ ఎంటర్ అయినప్పటి నుండి ఆల్మోస్ట్ అంటే రోడ్ మీదకే మంకీస్ అవి వస్తూ ఉన్నాయన్నమాట. సో పిల్లలకి అవి చూపిస్తూ అలా ఎంజాయ్ చేస్తూ వెళ్ళాము. యాక్చువల్గా ఘాట్ రోడ్ వస్తుంటే కూడా కొంచెం తిప్పినట్టుగా అలా ఉంటుందన్నమాట కొంతమందికి. సో పిల్లలు అలాంటివి ఏది ఫీల్ అవ్వకుండా ఉండడానికి వాళ్ళు ఏంటి అంటే మేము మా బావ వాళ్ళు కలిసి వెళ్ళామన్నమాట యాక్చువల్గా. సో మా బావ వాళ్ళు మా అత్తయ్య వాళ్ళు వెనకాల కార్లో ఉన్నారు, నేను మా హస్బెండ్ పిల్లలతో మేము ఈ కార్లో ఉన్నామన్నమాట. సో వాళ్ళ ఘాట్ రోడ్ వచ్చేటప్పుడు వాళ్ళకు ఒక యాక్టివిటీ లాగా ఇచ్చామన్నమాట. సో అటు ఇటు ఆ టర్నింగ్స్ వచ్చేసేయడనమాట. వాళ్ళు అటు పడుతూ ఇటు పడుతూ ఫుల్ ఎంజాయ్ చేస్తూ కార్లో మొత్తం ఎప్పుడు ఘాట్ రోడ్ టర్నింగ్స్ రాగానే ఇటు అటు పడుతూ ఉన్నారనమాట. చాలా మంకీస్ వస్తూ ఉన్నాయి. యాక్చువల్గా ఏంటి అంటే అక్కడ క్లియర్ ఇన్స్ట్రక్షన్స్ ఉంటాయి మంకీస్కి ఫీడ్ చేయొద్దు అనేసి. ఎందుకు అంటే అవి మనం అలా ఫుడ్ అది ఇస్తూ ఉంటే అవి అలవాటై రోడ్డు మీదకి వచ్చి యాక్సిడెంట్స్ అయి చనిపోతున్నాయి. అండ్ మనం అక్కడ తినిపించి ఫుడ్ ఇచ్చేసిన తర్వాత వదిలేసిన ప్లాస్టిక్ వల్ల కూడా వాటి హెల్త్ అనేది ఎఫెక్ట్ అవుతూ ఉంటుంది అక్కడ ఉండే యానిమల్స్వి. బట్ అన్ని ఇన్స్ట్రక్షన్స్ ఉన్నా సరే జనరల్గా పబ్లిక్ అక్కడ మంకీస్కి ఫీడ్ చేస్తూ ఉన్నారనమాట. అవి వస్తూ ఉన్నాయి. మోస్ట్లీ మాకైతే ఈ జర్నీలో ఎక్కువ మంకీసే కనిపించాయి. అండ్ ఆ గ్రీనరీస్ అవన్నీ చూసుకుంటూ హ్యాపీగా ఎంజాయ్ చేస్తూ వెళ్ళామన్నమాట. యాక్చువల్గా నవరాత్రులు కాబట్టి ఆ టైంలో అక్కడ రష్ ఉంటుంది, రూమ్స్ ఎలా ఉంటాయో అన్న టెన్షన్కి ఫస్ట్ మేము మల్లెల తీర్థం వెళ్ళొద్దు అనుకున్నాం. యాక్చువల్లీ మేము ఏపీలో హాఫ్ డే లాక్డౌన్ ఉన్నప్పుడు కూడా మా హస్బెండ్, నేను, ఖుషి వాళ్ళ కొలిగ్ వాళ్ళతో కలిసి శ్రీశైలం వెళ్ళాము. అప్పుడు మల్లెల తీర్థం క్లోజ్ ఉండింది, అలో చేయలేదు. బట్ ఇప్పుడు అలో చేస్తున్నారు అండ్ పిల్లలు కూడా ఇంట్రెస్టెడ్గా ఉన్నారనమాట. లాస్ట్ మినిట్లో డిసైడ్ అయ్యాము మల్లెల తీర్థం వెళ్ళాలి అనేసి. సో ఆల్మోస్ట్ అంటే క్లోజింగ్ టైంలో వెళ్ళామన్నమాట మేము. సో ఎక్కువసేపు ఉండలేదు. ఆ ప్లేస్కి వెళ్ళి ఎంజాయ్ చేసేలాగా ఉంది, కానీ అక్కడ కొన్ని జాగ్రత్తలు తీసుకోవాల్సి ఉండింది. అంటే మేము పిల్లలతో వెళ్ళినప్పుడు ఎలా ఉంది ఏంటి అనేది కూడా చెప్తాను. ఎన్ని మంకీస్ రోడ్ మీదకి వస్తున్నాయి చూడండి యాక్చువల్గా. అండ్ మేము వెళ్ళే దారిలో ఒక మంకీ కూడా యాక్సిడెంట్ అయి చనిపోయి ఉండింది. అప్పుడు చాలా మంకీస్ వస్తూ ఉన్నాయి. ఖుషి అయితే చాలా ఎంజాయ్ చేసింది ఆ మంకీస్ అవన్నీ చూస్తూ. చూడండి మీకు అక్కడ రోడ్ మీద కూడా కనిపిస్తుంది కోసం ఫుడ్ పడేసింది అంతా కూడా. అలా వచ్చినప్పుడు కొన్ని వెహికల్స్ అలా స్పీడ్గా వెళ్ళిపోయినప్పుడు వాటికి యాక్సిడెంట్స్ అవి అవుతున్నాయి అన్నమాట. అందుకే ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళు క్లియర్ ఇన్స్ట్రక్షన్స్ పెట్టారనమాట ఫీడ్ చేయొద్దు అని. బట్ అది అలానే అవుతూ ఉండింది. సో చూడండి వాళ్ళు అటు ఇటు పడుతూ ఎంజాయ్ చేస్తున్నారు. సో అలా వాళ్ళు ఎంజాయ్ చేస్తూ ఉన్నారు కాబట్టి అలా తిప్పినట్టు కానీ వామిటింగ్ కానీ అట్లా ఏమీ లేదనమాట. అండ్ బోరింగ్గా కూడా లేదు జర్నీ. సో మేము కూడా వాళ్ళతో పాటు చిన్నపిల్ల, నేను మెయిన్గా ఏంటి అంటే మనం యాక్టివ్గా ఉంటే పిల్లలు యాక్టివ్గా ఉంటారు. వాళ్ళు ఎంజాయ్ చేస్తుంటే కూడా మనం వాళ్ళని వద్దు అని వారించడం అలాంటివి చేయకుండా వాళ్ళు ఎటువంటి ఇబ్బంది పడకుండా జాగ్రత్తలు తీసుకొని ఎంజాయ్ చేయనిచ్చామనుకోండి, వాళ్ళు హ్యాపీ, మనము హ్యాపీ. నేను మా హస్బెండ్ బేసిక్గా ఏంటి అంటే వాళ్ళతో జర్నీ చేస్తున్నాం, మేము కూడా చిన్నపిల్లం అయిపోతాం, ప్రతిదీ ఎంజాయ్ చేయడానికి ట్రై చేస్తామన్నమాట. అండ్ బేసిక్గా జర్నీకి పిల్లలు ఉన్నారు అంటే మనం ఖచ్చితంగా చూసుకోవాల్సింది ఫుడ్, వాటర్, మెడిసిన్. యాక్చువల్గా నేను ఎక్కడికి వెళ్తున్నా సరే అది 1 డే జర్నీ అయినా 2 డే జర్నీస్ అయినా ఎట్లన్నా లాంగ్ ట్రిప్స్కి వెళ్ళినా సరే ఖచ్చితంగా మెడిసిన్ అనేది క్యారీ చేస్తాను. అక్కడ సిచ్యువేషన్స్ ఎలా ఉంటాయో తెలియదు, ఇమ్మీడియట్గా మనకు హ్యాండీగా ఉండాలి కాబట్టి నేను ఫీవర్, కోల్డ్కి సంబంధించింది, కాఫ్కి సంబంధించిన సిరప్స్ క్యారీ చేస్తాను. వాటితో పాటు నేను ఇంతకుముందు కూడా చెప్పాను కదండి, ఆశా గారి ప్రోడక్ట్స్లో బాటమ్ ఆయిల్ కూడా క్యారీ చేస్తాను, ఏమైనా దెబ్బలు తగిలినా అప్లై చేయడానికి ఉంటుంది అనేసి. అనేది జర్నీస్లో చాలా హెల్ప్ఫుల్గా ఉంటుంది, హ్యాండీగా ఉంటుంది, పిల్లలకి ఈజీగా తినిపేయగలుగుతాము, టమ్మీ కూడా ఫుల్గా ఉంటుంది. సో బనానాస్, డ్రై ఫ్రూట్స్, కొన్ని బిస్కెట్స్, అంటే నార్మల్గా మనం క్యారీ చేసే ఫుడ్తో పాటు ఇవి పెట్టుకుంటాను అనమాట నేను ఖచ్చితంగా. సో తను ఇష్టంగా తినే డ్రై ఫ్రూట్స్ పెట్టుకుంటాను. సో దట్ జర్నీలో అలాంగ్ విత్ ఫుడ్ మధ్యలో తినిపించడానికి ఈజీగా ఉంటుంది. ఫుడ్ ఒకవేళ తను రైస్ ప్రాపర్గా తినలేకపోయినా సరే ఇది సబ్స్టిట్యూట్గా ఉంటుంది అన్న దాంతో ఒక బాక్స్ అనేది మనం క్యారీ చేసామనుకోండి, మనము ఫుడ్ రెస్టారెంట్లో తిన్నప్పుడు కొంచెం ఆ బాక్స్లో తీసుకుంటే పిల్లలు అక్కడ కంప్లీట్గా తినకపోవచ్చు, ఒక్కొక్కసారి వాళ్ళు ఇంట్రెస్టెడ్గా ఉండరు, నచ్చకపోవచ్చు. సో మనం ఒక బాక్స్ అనేది క్యారీ చేస్తే కనుక మనము అందులో ఫుడ్ తీసుకుంటే అక్కడ తినిపించకపోయినా సరే మళ్ళీ మనం జర్నీలో వెళ్తున్నప్పుడు తినిపించడానికి ఈజీగా ఉంటుంది. అందుకోసం నేను ఇది కూడా ఒకటి ఫాలో అవుతాను. సో పిల్లలు ఎలా ఎంజాయ్ చేస్తున్నారు చూడండి, ఫుల్ టు ఎంజాయ్ చేస్తూ అసలు ఎక్కడ బోరింగ్గా లేకుండా హ్యాపీగా జర్నీ అలా సాగిపోయింది.
జనరల్‌గా ఖుషి జర్నీస్‌లో పడుకుంటూ ఉంటుంది. బట్ మేము జర్నీ స్టార్ట్ అయ్యే ముందే ఖుషి ఇంట్లో పడుకుందనమాట. సో, తన స్లీప్ టైమ్ అయిపోయింది కాబట్టి తర్వాతంతా యాక్టివ్‌గా ఉండింది. పిల్లలవి అరుపులు అవన్నీ ఏంటి అంటే మల్లెల తీర్థం వెళ్తున్నాము అని వాళ్ళకప్పుడే చెప్పామనమాట. అందుకే వాళ్ళకి ఆ ఎక్సైట్‌మెంట్. కార్‌కి కూడా మేము చైల్డ్ లాక్స్ పెట్టాము. సో, మేము కూడా పీస్‌ఫుల్‌గా టెన్షన్ లేకుండా ఉండడానికనమాట. శ్రీశైలంకి ఒక 30 కిలోమీటర్స్ అట్లా డిస్టెన్స్‌లోనే మనకు ముందే మల్లెల తీర్థం వస్తుందనమాట. సో, హైదరాబాద్ నుండి వెళ్తూ ఉన్నప్పుడు మనకి లెఫ్ట్ సైడ్‌లో ఉంటుందనమాట. మనం టర్న్ తీసుకున్నాక కూడా ఒక 20-25 మినిట్స్ జర్నీ చేయాల్సి ఉంటుంది మల్లెల తీర్థం వెళ్ళాలి అంటే. సో, ఇక్కడ ఫస్ట్ ఒక చిన్న గేట్ ఉంటుందనమాట. ఇక్కడ మనము మనీ పే చేసిన తర్వాత వాళ్ళు అలో చేస్తారనమాట వెళ్ళడానికి. మేము లాస్ట్ టైం వచ్చినప్పుడు లాక్‌డౌన్ టైంలో అక్కడే మమ్మల్ని ఆపేశారు అలో చేయట్లేదు అని. అండ్ రోడ్ అంతా కూడా మట్టి రోడే ఉంటుంది. జాగ్రత్తగా వెళ్ళాల్సి ఉంటుంది. చాలా గుంతలు కూడా ఉంటాయన్నమాట. ఆ ఊర్లో నుండి వెళ్తూ ఉంటే మొత్తం పొలాలు, చిన్న చిన్న హట్స్ అంటే వ్యూ ఎంజాయ్ చేయడానికి చాలా బాగుంటుంది. కానీ రోడ్డు మాత్రం మొత్తం మట్టి రోడే ఉంటుంది. సో, కొంచెం జాగ్రత్తగా వెళ్ళాల్సి ఉంటుంది. ఇట్లా 20-25 కిలోమీటర్స్ జర్నీ చేసిన తర్వాత మనం మల్లెల తీర్థం ఏరియాకి వస్తామన్నమాట. ఇది ఎంట్రీ. ఇక్కడ మొత్తం పార్కింగ్ లాట్ ఉంటుంది. సో, ఇక్కడ కార్ పార్క్ చేసి కొంచెం నడుచుకుంటూ వెళ్ళిన తర్వాత అక్కడ మళ్ళీ మనం టికెట్ తీసుకోవాలి. తీసుకున్న తర్వాత స్టెప్స్ అనేది దిగి వెళ్ళాలన్నమాట. ఇక్కడ నుండి మేము పిల్లల్ని తీసుకొని మా హస్బెండ్ నేను వెళ్ళాం. తర్వాత మా బావగారు అండ్ మా తోటికోడలు వచ్చారు. బట్ మా అత్తయ్య గారు ఇక్కడే ఉన్నారనమాట కార్లో. అది నిజంగా చాలా మంచి డెసిషన్. ఎందుకంటే చాలా స్టెప్స్ దిగాల్సి ఉండిందనమాట. సో, పిల్లల్ని పట్టుకొని ఆ స్టెప్స్ దిగడము, పెద్దవాళ్ళు కూడా ఆ స్టెప్స్ దిగాలి అంటే కొంచెం ఇబ్బందికరంగానే ఉంది. అంత బ్యూటిఫుల్ వ్యూని ఆ వాటర్ ఫాల్స్ అది ఎంజాయ్ చేయాలి అంటే ఈ మాత్రం కష్టపడాల్సింది అన్నట్టుగా ఉండింది. కొంచెం ఏమన్నా బెటర్గా ఉంటే ఫెసిలిటీస్ బాగుంటుంది అనిపించింది నాకు యాక్చువల్గా. సో, ఇక్కడ టికెట్స్ తీసుకోవాలి. ఓన్లీ అడల్ట్స్కే తీసుకున్నారు టికెట్స్. పిల్లలకి టికెట్స్ లేవన్నమాట. అక్కడ ఒక చిన్న వినాయకుడి విగ్రహం ఉంది. సో, ఇక్కడ నుండి స్టెప్స్ దిగి వెళ్ళాలన్నమాట. ఆ స్టెప్స్ దిగుతున్నంతసేపు కూడా ఆ స్టెప్స్ మీద చాలా అసలే నాకు రెప్టైల్స్ అంటే ఈ బల్లిలు, ఈ స్నేక్స్ ఇవి అంటే అస్సలు చాలా ఒక రకమైన ఫీలింగ్ ఉంటుంది. బట్ ఆ స్టెప్స్ మీద వెళ్తున్నంతసేపు తొండలు, బల్లిలు ఇవే ఉన్నాయన్నమాట. అలా మొత్తం కష్టపడి దిగాము. ఆ వెళ్తున్నంతసేపు కూడా సైడ్స్కి అంతా కూడా చూడండి మొత్తం గ్రీనరీ, ఆ చెట్లు, ఆ వ్యూ చాలా ఎక్సలెంట్ ఉంది. నేను ట్రై చేశాను క్యాప్చర్ చేయడానికి. బట్ ఎంతవరకు ఇందులో క్యాప్చర్ అయింది అనేది నేను తీస్తున్నప్పుడు నాకు అర్థం కాలేదు. బట్ మోస్ట్లీ నేను చూపించడానికే ట్రై చేశాను. అప్పటికి చాలామంది వెళ్ళారు, వస్తున్నారు. చాలా స్టెప్స్ దిగేటప్పుడే చాలా టైర్డ్ అయిపోతున్నాము. ఇంకా ఎక్కేటప్పుడు అయితే ఇంకా చాలా బ్రేక్స్ తీసుకుంటూ వచ్చామన్నమాట. పిల్లలు కూడా అలసిపోయారు, మేము అలసిపోయాము. ఖుషి ఏంటి అంటే మొత్తం మా హస్బెండ్ దగ్గరే ఉండింది. సో, తను ఎంజాయ్ చేసింది వెళ్తున్నంతసేపు, వస్తున్నంతసేపు. అక్కడ వాటర్ ఫాల్ దగ్గర కూడా, ఇది వాటర్ ఫాల్ దగ్గరికి వస్తున్నప్పుడు అనమాట. అక్కడ న్యాచురల్గా కూడా మనకి ఆ వాటర్వి సౌండ్స్ అనేది ఎంత బాగా వినిపిస్తూ ఉండిందో. రిటర్న్ వచ్చేటప్పుడు చాలా ఇబ్బందిగా ఉండింది. ఖుషి కొన్ని స్టెప్స్ ఏమో తనే ఎక్కుతా అని. బట్ మా హస్బెండ్ ఓపికగా తను ఎక్కుతూ ఉంటే ఎక్కిపిచ్చి మళ్ళీ తర్వాత తను ఎత్తుకొని తీసుకొని వచ్చారు. వాటర్ ఫాల్ దగ్గరికి వెళ్ళడానికి ఎక్కేటప్పుడు, దిగేటప్పుడు స్టెప్స్ మాత్రం నిజంగానే కష్టంగానే ఉన్నాయి. కొంచెం ఇబ్బందిగానే ఉంది. పిల్లల్ని పెట్టుకొని అండ్ కొంచెం ఏజ్ ఎక్కువ ఉన్న వాళ్ళు కూడా అది చేయాలి అంటే కొంచెం ఇబ్బందిగానే ఉందన్నమాట. సో, ఇది ఆల్మోస్ట్ వాటర్ ఫాల్ రీచ్ అయినప్పుడు న్యాచురల్గా ఆ వాటర్ సౌండ్ ఎంత బాగుండింది చూడండి. అండ్ వాటర్ ఫాల్ దగ్గరికి వెళ్ళాలి అంటే ఇటు స్టెప్స్ ఎక్కాలన్నమాట. కింద వాటర్ స్ట్రీమ్కి వెళ్ళాలి అంటే కనుక రైట్ సైడ్ వెళ్తే మనం స్ట్రీమ్ దగ్గరికి వెళ్ళొచ్చు. సో, ఆ న్యాచురల్గా ఆ సౌండ్స్, ఆ చెట్లు, ఆ కొండల్లో నుండి ఆ వాటర్ రావడం, ఆ వ్యూ మాత్రం చాలా బాగుండింది. సో, అంతసేపు అంటే మెట్లు అలా దిగి వచ్చిన అలసటం కూడా మొత్తం మర్చిపోయాము ఆ వాటర్ ఫాల్స్ అది చూడగానే. వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళేటప్పటికి మనకు ఒక చిన్నగా అక్కడ శివలింగము, అమ్మవారి విగ్రహము అవి ఉన్నాయన్నమాట. అండ్ ఈ ఏరియా నుండి చాలా స్లిప్పరీగా ఉందన్నమాట. ఎందుకు అంటే అక్కడ తడి అది ఉండడం వల్ల చాలా స్లిప్పరీగా ఉంది. అంటే మట్టి, తడి 2 కలిపి ఉన్నాయన్నమాట. సో, ఇక్కడ నుండి మా హస్బెండ్ కంప్లీట్‌గా ఖుషి రెస్పాన్సిబిలిటీ అనమాట. సో, ఖుషిని వాటర్ ఫాల్ దగ్గర ఎంజాయ్ చేపియడం, ఖుషిని చూసుకోవడం మొత్తం మా హస్బెండ్ రెస్పాన్సిబిలిటీ. మిగతా ముగ్గురు పిల్లల్ని ఆడిపిచ్చడము, వాటర్ ఫాల్ దగ్గర జాగ్రత్తగా తీసుకెళ్ళడం నా రెస్పాన్సిబిలిటీ అనమాట. యాక్చువల్‌గా వాటర్ ఫాల్ దగ్గరికి వెళ్ళాలి అంటే కూడా స్టోన్స్ అవి దాటుకుంటూ వాటర్‌లో నడుచుకుంటూ వెళ్ళాలి. ఇక్కడంతా కూడా మా హస్బెండ్ మేము దిగే వరకు కూడా మాకు సపోర్ట్ చేసి అక్కడి దాకా తీసుకొని వెళ్ళారనమాట. వాటర్ ఫాల్ దగ్గరికి వెళ్ళాక ఇంక తను మొత్తం ఖుషిని చూసుకుంటూ ఉన్నారు. ఖుషిని ఆడిపిస్తూ అక్కడ వాటర్ దగ్గర.
వాటర్ దగ్గర దాకా తీసుకెళ్ళిన తర్వాత మిగతా ముగ్గురు పిల్లల్ని నేను చూసుకున్నాను అనమాట. యాక్చువల్గా ఫస్ట్ పిల్లలు భయపడ్డారు వాటర్ కిందికి రావడానికి. నేను కూడా వెళ్ళిన తర్వాత వాళ్ళు కూడా వాటర్లో కూర్చొని ఎంజాయ్ చేశారు, బాగా ఎంజాయ్ చేశారు వాటర్ ఫాల్స్ దగ్గర. సో వాళ్ళ గ్రిప్ స్లిప్ అవ్వకుండా పట్టుకోవడము, వాళ్ళని ఎంజాయ్ చేయించడము, ఇలా మేము రెస్పాన్సిబిలిటీ షేర్ చేసుకొని పిల్లలు మేము చాలా బాగా ఎంజాయ్ చేసి ఎటువంటి దెబ్బలు తగలకుండా సేఫ్గా వచ్చాము. సో ఆ వాటర్ ఫాల్లో అదంతా ఎంజాయ్ చేస్తున్నప్పుడు మేము పిల్లలతో బిజీగా ఉన్నాం కాబట్టి వీడియోస్ ఏమీ క్యాప్చర్ చేయలేకపోయాము. బట్ మేము బాగా ఎంజాయ్ చేసాము, పిల్లల్ని బాగా ఎంజాయ్ చేయించామన్నమాట. ఇంకా తర్వాత శ్రీశైలం వెళ్ళి దర్శనం చేసుకున్నాము. ఇది దర్శనానికి వెళ్ళే ముందు జస్ట్ ఆ పిక్స్ ఉన్నాయి, షేర్ చేస్తున్నాను. నవరాత్రిలో దర్శనం ఎలా అవుతుంది అని టెన్షన్ ఉండింది, బట్ రష్ అంతా లేకుండే చాలా ప్రశాంతంగా దర్శనం చేసుకున్నాము. మల్లెల తీర్థంలో మేము డ్రెస్ చేంజ్ చేసుకోవడానికి చాలా ఇబ్బంది పడ్డాము. అక్కడ తడిచిన తర్వాత డ్రెస్ చేంజ్ చేసుకుందామని వెళ్తే కూడా అక్కడ ఉన్న ఒక్క ఫెసిలిటీ కూడా క్లోజ్ ఉండింది. మెయింటెనెన్స్ లేక చాలా వర్స్ట్ సిచ్యువేషన్ ఉండే, అది మాత్రం చాలా ఇబ్బంది పడ్డాం. దర్శనం పీస్ఫుల్గా అయ్యింది, చాలా ప్రశాంతంగా అయ్యింది. నవరాత్రుల్లో వెళ్ళినా సరే అంత రష్ లేకుండే, రూమ్స్ అవి కూడా కంఫర్టబుల్గా దొరికాయి. యాక్చువల్గా మేము అక్కడికి వెళ్ళినప్పుడు హరిత ఏపీ టూరిజం వాళ్ళ దాంట్లో స్టే చేసాము. సో నీట్గా చాలా బాగున్నాయి హోటల్ రూమ్స్ కూడా. సో పిల్లలతో వెళ్ళినా సరే ఎటువంటి ఇబ్బంది లేకుండా వాళ్ళు మేము కంఫర్టబుల్గా వెళ్ళి ఎంజాయ్ చేసి దర్శనం బాగా చేసుకొని వచ్చాము. అండ్ వచ్చేసేటప్పుడు ఇది శ్రీశైలం డ్యామ్ దగ్గర, సో అక్కడ వ్యూ అంతా కూడా ఒకసారి చూపించేద్దాము అనేసి తీస్తున్నాను. వాటర్ అవి బాగుండింది. డ్యామ్స్ గేట్ అయితే ఓపెన్ లేకుండే, బట్ వాటర్ ఫుల్గా ఉన్నాయన్నమాట. సో అక్కడ ఓవరాల్గా లుక్ ఇలా ఉంది, ఒకసారి చూస్తారా, నా వీడియో కూడా యాడ్ చేస్తున్నాను. అండ్ రిటర్న్ జర్నీ వస్తున్నప్పుడే మేము ముందే అనుకున్నామన్నమాట, పిల్లలు ఉన్నారు కాబట్టి జంగల్ సఫారీకి కూడా వెళ్దాము అనేసి. సో ఆ జంగల్ సఫారీ డీటెయిల్స్ అన్నీ అండ్ అక్కడ మేము ఏం చూసాము, ఎలా ఉండింది, అక్కడ ప్రాసెస్ అంతా ఏంటి, అండ్ అక్కడ ఎలా తీసుకెళ్తారు జంగల్ సఫారీ అంటే దానికి సంబంధించిన వీడియో అంతా కూడా నేను నెక్స్ట్ వీడియోలో అప్లోడ్ చేస్తాను. సో ఇక్కడ డ్యామ్ దగ్గర నుండి మేము నెక్స్ట్ మళ్ళీ సాక్షి గణపతి టెంపుల్కి వెళ్ళి అక్కడ దర్శనం చేసుకొని వచ్చాము. ఇదేనండి వీడియో. ఓవరాల్గా మీకు నచ్చిందని ఆశిస్తున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్. సైవి మంజరి ముచ్చట్లు.